ޕީޕީއެމްގެ ރިޔާސީ ކެންޑިޑޭޓް އަދި އެ ޕާޓީގެ ރައީސް، ރައީސް ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމް ދިވެހި އެންމެހާ ރައްޔިތުންނަށް ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ހެޔޮއެދުމާ ތަހްނިޔާ އަރިސްކުރައްވައިފި. ރަމަޟާން މަހުގެ ހެޔޮއެދުންތައް އަރިސްކުރައްވަމުން ރައީސް ޔާމީން ވިދާޅުވެފަ ވަނީ، ރަމަޟާން މަހާ ބައްދަލުކުރުމުގެ ހެޔޮ ތައުފީޤު މިންވަރު ކުރެއްވުމަކީ ﷲގެ ޙަޟްރަތަށް ޝުކުރުވެރިވާންޖެހޭ ކަމެއް ކަމަށް. އަދި މި ބަރަކާތްތެރި މައްސަރުގެ ތަހްނިޔާޔާ ހެޔޮއެދުންތައް ރާއްޖޭގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް އިޚްލާޞްތެރިކަމާއެކު ދަންނަވާ ކަމަށް ވެސް އެމަނިކުފާނު ވަނީ ވިދާޅުވެފަ. މި މުނާސަބަތުގަ ތަހްނިޔާ އިސްލާމީ ގައުމުތަކުގެ ވެރިންނަށާ ރައްޔިތުންނަށާ ބައިނަލްއަޤްވާމީ ޖަމްޢިއްޔާ ޖަމާޢަތްތަކުގެ ވެރިންނަށް ވެސް ދަންނަވާ ކަމަށް އެމަނިކުފާނު ވިދާޅުވެފަވޭ. މީގެ އިތުރުން މި މައްސަރަކީ ކީރިތި ޤުރުއާން ބާވާލެއްވި މައްސަރުކަމަށް ވީ ހިނދު، މި މައްސަރުގެ މާތްކަމާ އިތުރުކަން ބޮޑުވެގެންވާކަން ފާހަގަކުރައްވަމުން އެމަނިކުފާނު ވަނީ މި މައްސަރުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުމަށް އިލްތިމާސް ކުރައްވާފަ. އެގޮތުން ރޯދައިގެ މަތިވެރި އަޅުކަން ފަރުވާތެރިކަމާއެކު އަދާކޮށް، ފަރުޟު ނަމާދަށް ރައްކާތެރިވެ، ކީރިތި ޤުރުއާން ކިޔެވުމަށް ޚާއްޞަ އަހައްމިއްޔަތެއް ދީގެން މި މައްސަރުގެ ދުވަސްތަކާ ރޭތަކުގެ ވަގުތުތަކުން ބޭނުން ހެޔޮގޮތުގަ ހިފުމަށް ވެސް ރައީސް ޔާމީން ވަނީ އެންމެހާ ދިވެހި ރައްޔިތުންނަށް އިލްތިމާސް ކުރައްވާފަ. ރައީސް ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމް ދިވެހި ރައްޔިތުންނަށް ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ހެޔޮއެދުމާ ތަހްނިޔާ އަރިސް ކުރެއްވިއިރު، އެމަނިކުފާނު ހުންނެވީ ނުހައްގުން ޖަލުގަ. މި ސަރުކާރު އައި ފަހުން ކޮންމެ ރަމަޟާން މަހެއްގަ ވެސް އެމަނިކުފާނު ބަހައްޓަނީ ނުހައްގުން ޖަލުގަކަން ފާހަގަކޮށްލެވޭ. އެމަނިކުފާނު ބަންދުކުރައްވާފަ ހުންނެވީ ހަރާން ހުކުމެއްގެ ދަށުން. ކޯޓުތަކަށާ ފަނޑިޔާރުންނަށް ނުފޫޒު ފޯރުވައިގެން ސަރުކާރުން ރައީސް ޔާމީންގެ މައްޗަށް ހަރާން ހުކުމެއް ކޮށްފަ ވަނީ އެމަނިކުފާނަށް ރައްޔިތުންގެ ހިތްތަކުގަ ދެވިފައިވާ ލޯބި އިތުރުވުމުން ކަމަށް ޕްރޮގްރެސިވް ކޮންގްރެސް ކޯލިޝަނުން ހާމަކޮށްފަވޭ. އެއާއެކު އިދިކޮޅު ފަރާތްތަކުން ގެންދަނީ ރައީސް ޔާމީން މިނިވަންކުރުމަށް ގޮވާލާ ހުއްޓުމެއް ނެތި ސުލްހަވެރި އިޙްތިޖާޖްތައް ބާއްވަމުން. އެގޮތުން ރަމަޟާން މަހުގެ ރޭތަކުގަ ވެސް ރައީސް ޔާމީން މިނިވަންކުރުމަށް ގޮވާލާ އަޑު އުފުލާނެ ކަމަށް އިދިކޮޅުން ހާމަކޮށްފަވޭ.